ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। এমন এক কাম অইছে, হ্যাঁ? হিসাবে বাদশা, বেহিসাবে ফকির। জিনিসপত্রর যে দাম বাড়ছে, 500 টেকা লইয়া যুদি কামলার রুজ যাইন গি বাজারো, তে মরি গেছইন আলা। আলা পুরা মরি গেছইন, আমরার মাত কুনুগিয়ে মাতে না। কুনুগিয়ে মাতে না। না, হচ্ছে না। আর ফুসলে কিতা অইবো? ফুসলে খাওয়া লাগবো, খাওয়া লাগবো, পয়সা দিয়েছি। ও আব্বা, হ্যাঁ? আইজ কিতা ভাত তরকারি খাইতা না নি? খাইতায় নি? কুনুবায় শিন্নি বিন্নি নাই নি বেটি? ও বেটি, না খাইলে তো ভালা অইবো। কিতা? কথায় আছে না নি, মিসেস জাহানারা বানু, হিসাবে বাদশা, বেহিসাবে ফকির। ওই, হিসাব করি খাবাই খাবাই যে আয় কররায়। হে, আয়? আয় করছি তো। পয়লা আছিল তুমারে যখন বিয়া করি আমি, আছিল আমার ছনর ঘর, বাদে অইলো টিনর ঘর, এখন অইলো পাকা ঘর, এর বাদে বিল্ডিং অইবো। সময় সময় সায় দিলে আয় করিয়া যাইবা। দোয়া করি আব্বা, আল্লায় আপনারে দেশর সরকার বানাউক্কা, জনগণর আয় অইবো আর দেশর উন্নতি অইবো। না গো মাই, ই দোয়া করিও না বেটি, এরে, এ সালো টাটা ফালাই দিবায়। গরু সামলাইতাম পারো না, অত বড় দেশ আমি অখনো আপাতত চালাইতাম পারতাম নায়। ইতা পরবর্তীতে চিন্তা করা যাইবো। এরে হুনো, তুমার লাগি অসম্ভব কিচ্ছু নায়। আরো তুরা কিপটামি বাড়াই দিলে দেশও ভালা চালাইতায় পারবায়। হে, ইতা কিতা কইলা জাহানারা বেগম? সাইদ আলী কিপটামি করইন না, এক জেরা হিসাব করি চলইন, এরে বুঝছো নি? হিসাবে বাদশা, বেহিসাবে ফকির। অইছে আর মেলাইও না, বৌমারে পিয়াজ একটা দেও, গিয়া ওই, ওই, দিরাম, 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 দিরাম। ওটার মাঝে একটু গন্ধ রয়ে গেছে, ওগু আগে নাও, বুঝছো নি? পিয়াজ, রসুন এক করা। আর তেল, তেল, তেল। খাড়া, খাড়া, খাড়া। অইছে গো মাই। এরে, অপচয় করিও না, বুঝছো নি? হিসাবে বাদশা, বেহিসাবে ফকির। ও আব্বা, হ্যাঁ? ইনো এমন কিতা দিলা যে অপচয় করতাম? কিন্তু এক তরকারিও তো অইতো না। ও, হুনো চাই। কিতা হুনতাম বা আব্বা? ইতা দি এক তরকারি অইবো নি, কউক্কা চাইন। আর একটা পিয়াজ দেউক্কা। ইতা কিতা মাতো বেটি, হে? আর একটা তুমারে দিতাম। ইতা মাত মাতিও না। পারলে অন থাকি আধা খান রাখিও, বুঝছো নি? পিয়াজ ছাড়াও তরকারি খাওয়া যায়। প্রধানমন্ত্রী কইছইন। ও আব্বা, ইলান আমার চৌদ্দ গুষ্টির মাঝে কেউ রান্ধিছইন না, আমি যে রান্ধিতাম। ইয়া আল্লাহ রে গো বৌমা, আমি তুমার হউর বেটি, ইলা তুমি কইলজাত আত দিয়া মাততায় পারো না। মাথাত রাখিও আমি যে তুমার হউর। অত শরম পাইয়াও ঠিক অইলায় না মনাইর বাপ। আচ্ছা কও চাইন, ইতা কেনে করো তুমি? ইতা কিতা সাধে কররাম? বাজারো যাও না তো, বাজারো গেলে বুঝলায় অনে, বুঝছো নি? গেলে বুঝলায়। অত বুঝাবুঝির দরকার নাই। এই, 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 এই। আম্মা, আমারে লইয়া যাবো। দেখো, দেখো, চাইবা শুনা, এই, এই, হিসাবে বাদশা, বেহিসাবে ফকির, ও করলো কিতা, দেখলায় নি? দেখো, ডাকাতি, ডাকাতি। ও বাবা, দিলাম তো অনর মাঝে কুনানো আড়ি গেছে, মনো কর, রশি দিয়া মনো কর গেছে গিয়া। দেখতাম না, লাড্ডু পাইতাম কই? ও জমির আলী ভাই, ও বাবা, এটা ছাগল গেছে নি? সাদা, সাদা রঙর, বুঝছো নি? আরে বো নাই। দলা, দলা, দলা। ইলা আমার বাচ্চা মারিলি, মুখ আদো কইছে গুটা, গুটা ওটা দিত, কত গাড়ি দিয়া। আমি তো গাড়ি দিও না, গজো, গড় খিতা দিয়া। আরে, বন্ধ কর, মুখর দিয়া গাড়ি দিবা। মাতিস না গেল কই, পাইলাম না, দেখরায় নি এবলা কই। আইবো, আইন দইলা আইবো, তুমি চিন্তা করিও না। দেখি, আন্দা ভালো ও, আইবো। ভাই, ও ভাই, ও ভাই। পৃথিবীর চারিদিকে যেদিকে তাকাই, তুমি ছাড়া পৃথিবীতে আর কেউ নাই। পৃথিবীর চতুর্দিকে তাকাইরায় আর আঙ্গাইরায়, আমার ছাগল কই রে? তোমার ছাগল কই আমি কিতা কইতাম? হ্যাঁ? তুই মনে কর নিছ, নিলে কইলা রে ভাই। এ বেকুব, তুই কিতা কইতে চাইরে? চিনস নি আমারে? বয়স অকমত হই টিভি, বুঝছস নি? বেড়াছেড়া মাতিস না, না করলাম। তোর ওটা বয়স তো এস টিভি তো বালাইয়া। আমার ছাগল খানো নিছে তো খানটা বালাই বালাই শিকার করিলা, নাইলে নানি কাটিয়া হুটকি দিলাইমু। ওই, তুমি ঠিক কইছত। কই নিছত রে ভাই, কই না বেচিছত, কত বেচিছত কইলা, তোরে আমি একটা গানার ফুল গিফট করমু। ও বা, হুনো। বেকার বেজালটা বাড়াইও না, এখানো বিয়া খাওয়াইতে, এখানে জামাল বাড়ি বিয়া খাওয়া, চেকুরা বুঝছো নি? ফুয়া, চেকুরা ফুয়া, আস্তা গাউ আতাইতে আতাইতে মন্তাজ আলীর গাটল খালি কররায় না নি, এই, এগুরে বাঞ্চাই। এরে, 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 হুনো, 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 এই, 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 হুনো। খড়া, খড়া, খড়া। কিতা হইছে? মন্তাজ চাচা, কিতা হইছে ভাই? ওটা বাতি গিয়া। আমার ছাগলটা অনো বুলে আমার ফুয়া ডিগরা দিয়া গেছে। ও ছাগলটা নাই, অখন আস্তা দুনিয়ায় মারিয়া আইছে, অখান থাকি ও চুর ভাই ফাতায় ফাতায় আটি আটি যার, অগি আমার ছাগল নি। আবার রমজান ভাই, ও দেখো, বেটা কিন্তু আন্তাজি মিছা মাতে। আমি গোসল করি বারাইছি, তিনটা বালতি পানি দিছি মাথাত বা তেল টুল দিয়া আইছি মাথাত। বিয়া খাওয়াত যাইতাম জামাল ভাই। ও দেখো তাই বেটা যেন বেজালটা লাগাইছে আমার, হ্যাঁ? জি না, জি না, বক্কর চক্কর করলে হইতো না। তুমি করে গোসল করে বিয়া খাওয়াত যাইরায়। তুমি বাজারো আমার বকরি, সাদা বকরি ওগু বেচিয়া টেকা লইয়া আইরায়। অতটা বুঝি না, আমার ছাগল ওগু দিলা কইছি। এই আফজল, এই, মুখ বন্ধ কর, মুখ বন্ধ কর। ও মন্তাজ চাচা, তুমি তাইন যে কইরায় হে বেটা ছাগল চুরি করছে, হি? আমারে এখান কথা কও চাইন, তুমার ছাগল যে নিছে, তুমি তাইন দেখছো নি? ইতা, ইতা নাই বাবাজি, তুমি সাক্ষী, আমার বকরি নিছে। আচ্ছা, ও মন্তাজ চাচা, খাড়াও, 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 খাড়াও। কিতা? টানা লাগতো না, আমিও যাইমু, খাড়ার বাদে যাইবে, বিয়াত যাইবে, অসুবিধা নাই। আমি বিয়াত যাইমু। যদি না আমি লাইটে মিস করি, বুঝছো নি? তে কিন্তু 12টা বাজি যাইবো পুরা বেলা। তোর লাইটে আছে তো ইয়া যাও, গিয়ে তুই ভাই, তুই বৈরাতি সময় থাকতে পারবা। 10 মিনিট পরে যাও, 10 মিনিট পরে যাও। ভাই, আমি বিয়া তো করতাম না, ভাই। আরে, কোনো বৈরাতি মিস করলে আমার কিন্তু 12টা পুরা যাবে। তুই চিনস নি ছাগল কার? আফজলর। আফজলর না নি? আইজকু ছাগল শেষ। যা গি তুই বাড়িত যা গি। তুই বাড়িত যা গি। ছাগল ফাররার করো, ছাগল ফাররা আমার। ওই নি, ওই নি দেখি আমার ইয়াল্লা, আমার ছাগল। এই, এই, হন, হন, কার ছাগল ইগু? এই, আমরার ছাগল। তোমরার ছাগল না নি? এই, এই পাগলের দল। তোমরা আমার বিয়াটা মিস করছো, সব উপস্থিত আছিল, 12টার সময় আমার লাইট গেছে গি রে। অইছে রে, ও মতই, তুই মুখ বন্ধ কর। ও মন্তাজ চাচা, অনু দেখি তোমার ছাগল। এ মনাই, তুই আমার ছাগল টানি টানি কই থাকি লইয়া আসরা? কই থাকি লইয়া আইতাম না নি? তোমার ছাগলে আমার সারা খেত খাইয়া শেষ, বুঝছো নি? ও যে মারছি না ছাগল যে অখনো জিন্দা আছে, অখানো শুকরিয়া করো, ছাগল আর পাইতায় নায়। ছাগল অগু বেচিয়া আমার খেতর ভরণ পোষণ আদায় করবো, বুঝছো? ই আন্দাজে মাতরায়, তোমার কিতা এমন ক্ষতি করছে আমার ছাগল বেচি লইতায় তুমি? এরে বাবাজি, খানোকা ফাউলামি খান করিস না, আরক বেটার ফুয়া মারছিলাম, ও ভাই, আমার ছাগল। এরে হরো, হরো, ছাগল লউরা করো, ছাগল লউরা। তুমি তান বাপর আউরো ছাড়ি দেও নি, বাপর আউরো ছাড়ি দেও নি। ছাগল যেহেতু তোমরা ফালতায়, তোমরা নিজর জাগাত ফালো না কেনে বা? নিজর জাগাত ফালো না কেনে? আমার সারা খেত শেষ। ও মনাই ভাই, এরে, মুখখান বন্ধ করো। তোমার যেতা ক্ষতি করছে না নি, ক্ষতিপূরণ পাইলেও তো অইছে না নি। এমন জিনিস বুঝছো নি? ক্ষতিপূরণ পাও আর না পাও রে বাবা, অকল আমার বাড়িত থাকি তুমি তাইন গিয়া বিচার বওয়াইয়া ছাগল আনবায়, এর আগে পাইতায় না ছাগল। ও ভাই, ও ভাই, ছাগল দিয়া যাও, ও ভাই, ছাগল দিয়া যাও, ও ভাই, ছাগল দিয়া যাও আমার। ও বা, রমজান আলী, এখন আমার মুক্তিটা লইয়া দাও, তারা ছাগল পাইলিছে। আমি বৈরাতি যাইতাম, লাইট টেস্টটা পাইমু কিনা আল্লায় জানে। অইছে রে বা, খাড়া, ইনো আরেক মাইর হাজিয়া তুই যাইবে গিগলা। রমজান আলী, আরে হুনো কিতা মাতরায়, সবতা হুনিয়ার বুঝছো নি, অখন পর্যন্ত মাইর লাগছে না, কিন্তু মাইর করমু। এই ছাগল আমি তান তানর দিতাম নায়, বুঝছো নি? ছাগল নিতে অইলে তাইন তান আমার বাড়িত থাকি গিয়া লইয়া আইবা বিচার করিয়া। মনাই রে, বালাই বালাই কইরাম নানি, তুই নানি আমার ছাগলটা দিলা, কষ্ট দিস না, এমন জিনিস তোর যদি খেত নষ্ট করিয়া থাকে, আমি ক্ষতিপূরণ দিমু না, দেখতাম অইবো তোর ক্ষতি কিতা করছে, বুঝছস নি? হুনো রে বাবা, বাওয়ালি মাত আমি পছন্দ করি না, বুঝছো নি? যুদিন ছাগল আনতো, আমার খেত অইলো গি আমার বাপর, আমার বাপর গেছ থাকি তুমি যে ছাগল লইয়া আইবা। যা, যা, যা। তোর বাবা আমি যাইরাম, আমি যাইরাম, দেখি যেন তার বাপে কিতা করে। দেখো চাই। ও বা, এইটাই নি আমার লগে। বিয়া কার? বিয়া রে জামাল মিয়ার। ইয়া আল্লাহ রে, জামাল মিয়ার বিয়াত তো আমারও দাওয়াত আছিল বে। দাওয়াত আছিল, এখন লেট আছে, পাইবো নি না পাইলে বারা দিন নিবাই নি আমারে। আয়, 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 আয়। যাও, দৌড়, দৌড়, গেলে কি গেছে কি আর? দৌড়, দৌড়, দৌড়। ও বাবা, বাবা, কই রে বাবা? হ্যাঁ? সকাল বাড়ি যাও, সকাল বাড়ি যাও। কিতা রে বাবা? অত জোরে হাউকাউ কেনে? নিজর তো নাই মুখ কইলেই ভাই। বাবা, দুসরা কুনু কালাম না, দা লইয়া ওই একটা করে কাটি দিতাম। হ্যাঁ? কাটি লইতো, হুনলায় নি? তোমার ভাই নকয় আমারে কাটি লইতো। যাও রে তুক, যাও রে তুক, জানো লান কইরা রে বাবা। তোমারে কইছি নি কাটিতাম? ছাগল দেখরানি লগে দা লইয়াও ছাগলগু কাটিতাম। ইতা কিতা কস বেটা? আরে ছাগলগু কার? ওই, এরে গো, ছাগলগু কার? আমার ছাগল, আমার ছাগল। মন্তাজ আলী দি, তোমার নি ছাগল? এক কাম করো, ইগু তো রাগের বেমার, টেকা 200 নেও, গিয়া বাইরে দিলা। চল। আরে বাবা, মন্তাজ আলী, সাইদ আলী বুড়ার মাত কোনটায় নি? 200 টেকা দি বলে আমার ছাগলগু লইলি তো। এরে সাইদ আলী বুড়া, তোমার বাপর জন্মে ছাগল লইছলায় নি, না ছাগলর মাংস খাইছলায়? এরে আফজল, কোন জাগাত কিতা মাতরে, হুশ জাগাত আছে নি? বেশি লাম্বা মাতিল রে, বুঝরে নি কোন জাগাত কিলান মাতরে? এই হুন, তুমরার ছাগলে আমার নয়া খেত নষ্ট করছে, আমি ছাগল ইলান দিতাম নায়। ছাগলর ঠেং কাটিয়া রাখমু, এর বাদে ছাগল দিমু। ওই, ওই, রাখাইমু, ইতা মগর মুলুক পাইছো নি, সাইদ আলী ভাই দেখরায় নি, তোমার ফুয়ায় মাতের কিতা? মন্তাজ আলী, আমার ফুয়ায় মাতবো না রে বা। তোমার ছাগলে নু আমার খেত নাকে মুখে উষ্টাই যাচ্ছে রে বা, এর লাগি আমার ফুয়ায় দুঃখে মাতছে রে বা। বাবা মন্তাজ আলী, দেখরায় নি তারা বাপ ফুত এক অই গেছইন। আইও আমরা দুইও ভাই এক অই যাই। তুমি বন্ধ করো মেঙ্গা ফাটা। ভাবি গো, তোমার গেছে আমি অউ বিচারখান দিলাম, দেখরায় নি তারা বাপ ফুয়া এক অই গেছে, আমার অউ বিচারখান তুমি করিয়া দেও। ও মিয়া হুনো, এইন আর হেইন কিতা বিচার করি যাইতা, হে? তোমার ছাগলে আমার খেত নষ্ট করছে, আমার ক্ষতিপূরণ বড়িয়া দিয়ে বাদে ছাগল নিয়া যাও, যাও, অখন বাড়ি থাকি বারো। হে, ইতা পারে না রে গো। যাই ঝামেলা না করি তার ছাগলটা দিলাও। দূর বেটি বুড়বক ফুড়ি, ইলা ছাড়ি দিমু কিলা? তুমি মাতিও না। ও মন্তাজ, একটা সমাধান করি দেই, মানবে নি বুঝছস? ওই মানমু, দেখি বিচার করিয়া দেও, একটা বিচার করিয়া আমার অখানটা সমাধান করিয়া আমার ছাগিটা দিলাও। আস্তা দিনর মাঝে খাইছি না। বাবা, তুমি বুঝিয়া কইরায় নি? বালা করি বুঝিয়া কও, নিজর লগে বুঝিয়া কও, ফুটকির লগে ডাইল বুঝিয়া খাও তুমি। দে সাইদ আলী, কিফটার বংশধর ইতা। দূর, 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 তুই মাতিস না। দেখি দে আমি কিতা সমাধান পাই। সাইদ আলী ভাই, তুমি বিচার করিয়া দেও, দেখি কিতা করো। বিচার অইলো রে ভাই, তোমার ছাগল, ই বেমারি ছাগলগু আমি রাখরাম নায়। কিন্তু হ্যাঁ, কিন্তু আবার কিতা বা সাইদ আলী ভাই, হ্যাঁ? কিন্তু ঘটনা অইলো গিয়া নায় নি, তুমার যে ছাগলে চাইরো ঠেং দি আমার খেত খানাইন্তরে ছানছে, আমি চাইরোটা ঠেং রাখি দিমু, আর বাকি ছাগল তুমারে দিলাইমু। আস্তা ছাগলর আমার কুনু দরকার নাই, আমার দরকার চাইরোখান ঠেঙ্গর। জি না, সৈয়দ আলী ভাই, আমি ইতা বিচার মানি না, আমি অখন মামলাত যাইমু, আয়তান যে আব্দুল্লাহ মামলা। ও বাবা। মামলা? বাবা, অখন কিতা ছাগলর মামলা লাগি জেল খাটতাম নি, বাস্টার আইলা। দূর বেটা, আমার নাম সৈয়দ আলী। একটা কথা আছে নানি, হিসাবে বাদশা, বেহিসাবে ফকির।